จะสายเกิน ขอเชิญมาใช้ชีวิตให้คุ้มค่า เจริญทานศีลภาวนา สั่งสมบารมีไว้ ทำบุญตอนที่ยังมีชีวิต ย่อมดีกว่ารอ เขาอุทิศบุญให้ อย่ามัวหลงเพลินเดินห่างวัด ตัวอย่างชัดๆ มีมากมาย เข้าวัดตอนตายสายเกินแก้กรรม เข้าวัดยามเป็นผลบุญหนุนนำ เข้าวัดยามเป็น จะได้เห็นแต่น้ำใจ เข้าวัดยามตาย จะได้เห็นแต่น้ำตา ขอถวายความเคารพพระมหาเถรานุเถระ ครูบาอาจ๋ารย์เจ้าตังหลายจุ๊ต๋นจุ๊องค์ เจริญสุขเจริญธรรม ได้บังเกิดมีแก่ป้อแม่ปี้น้องศรัทธาสาธุชนตังหลายทุกท่าน ตี้ได้สดับฮับฟังธรรมะตางสถานีวิทยุวัดฝายหิน มหาวิทยาลัยเจียงใหม่ ในระบบคลื่น FM 104.50 เมกะเฮิรตซ์ ในวันนี้เวลา 13 นาฬิกา เถิง 14 นาฬิกา วันอังคารตี้ 11 กรกฎาคม พุทธศักราช 2566 ตกต๋าเวลากาละของเสียงธรรมพระธรรมจาริก วัดสลีโสดาพระอารามหลวง จังหวัดเจียงใหม่ โดยอาตมาภาพต้านพระครูปัญญาสังฆการ หรือต้านพระครูพรหมินทร์ ได้มาปะมาปบกับต้านพุทธศาสนิกชนคนฟังตังหลาย วันนี้ก็เป๋นแถมวาระนึ่ง ฟ้าฝนก็ได้ตกลงมาตั้งแต่ตะคืนมาเถิงเมื่อเจ๊า ตี้อุชุบรรพตตี๋นดอยอ้อยจ๊างแห่งนี้ก็จุ่มเย็นด้วยน้ำฟ้าสายฝน ตี้อื่นตี้ไก๋ก็คงจะมีฟ้ามีฝนกั๋น เข้ามาในเดือน 10 ปฐมะ เดือน 10 ต้น วันนี้ได้ 9 แฮม 9 ค่ำ เดือน 10 เหนือ ปฐมะลง 9 ค่ำ ก็แถมบ่เมิน ก็จะได้เข้าวัสสา บำเพ็งศีลตานภาวนากั๋น ปี๋นี้ก็มีเดือน 10 สองหน เดือน 10 ปฐมะ ทุติยะ ในปี๋อธิกมาส ในปี๋นี้ก็เข้าวัสสาจ๊าไป 1 เดือน ต้านสาธุชนตังหลาย ตางคณะสงฆ์วัดสลีโสดา ช่วงนี้ก็ได้เตรียมก๋านจัดงานใหญ่ประจ๋ำปี๋ ก็คืองานบรรพชาอุปสมบทเจ้าเขา ในระหว่างวันตี้ 20 เถิง 24 กรกฎาคมในเดือนนี้ ก็ใก้เวลากาละมาแถมบ่กี่วัน จะเป๋นงานบวชตี้ได้ประพฤติปฏิบัติกั๋นในโครงก๋านพระธรรมจาริก เปื้อได้นำเอากุลบุตรลูกหลานราษฎรบนพื้นตี้สูง ปี้น้องจาวเขา ได้มาบวชศึกษาเล่าเรียนในพระธรรมวินัย ในสามัญปริยัติ ตึงตางโลกตางธรรม และส่วนนึ่งก็เป๋นฆราวาส ศรัทธาตี้อยู่บนดอย ได้บวชเป๋นพระนวกะ อยู่จ๋ำพรรษา หรือประสงค์จะบวชอยู่ในโครงก๋านพระธรรมจาริก ก็จะได้มารายงานตั๋วกั๋นในวันตี้ 15 แถม 4 วันไปหน้า วันตี้ 15 คณะพระธรรมจาริกตี้ได้ส่งใบสมัครในก๋านบวชจาวเขา ก็จะได้ปาผู้บวชตังหลายมารายงานตั๋ว แล้วก็เข้าระบบก๋านฝึกซ้อมขันนาค ก๋านบรรพชาอุปสมบท จ๋นเถิงเวลาลงไปตี้วัดเบญจมบพิตรดุสิตวนาราม กรุงเทพมหานคร ก๋านเดินตางใน ปี๋นี้ก็จะเดินตางตั้งแต่วันตี้ 20 กรกฎาคม ไปเถิงวันตี้ 23 ซึ่งเป๋นวันบวชใหญ่ เป๋นคณะใหญ่วันตี้ 23 หลังจากบวชเสร็จแล้วก็จะเดินตางกลับมาวัดสลีโสดา ของค่ำวันตี้ 23 กรกฎาคม มาเถิงวัดสลีโสดาพระอารามหลวงในวันตี้ 24 ต๋อนเจ๊า นี่เป๋นก๋ำหนดก๋านเดินตาง ซึ่งมีเจ้าภาพญาติโยมก็ทยอยกั๋นมาร่วมเป๋นเจ้าภาพ ตี้สำนักงานวัดสลีโสดานี้ก็มีศูนย์ราษฎรบนพื้นตี้สูงจังหวัดเจียงใหม่ ได้มาร่วมเป๋นคณะกรรมการต้อนรับญาติโยมตี้มาเป๋นเจ้าภาพบวชจาวเขา ตั้งแต่เดือนมิถุนายนเป๋นต้นมา ก็จะไปเถิงวันตี้ 20 และก็จะได้ลงไปตี้กรุงเทพมหานคร กลับมาตี้วัดสลีโสดาแหมครั้งนึ่ง เพราะฉะนั้นก๋านบวชในปี๋นี้ก็ถือว่าหลังวิกฤตโควิด ตี้ได้ประสบปัญหากั๋นมาหลายปี๋ เดินตางไปตางใดก็เป๋นตี้ลำบาก ปี้น้องจาวเขาจะลงมาจากดอยก็ลำบาก เกรงจะเป๋นอันตราย ก๋านติดต่อโรคระบาดโควิด-19 แต่ว่าปัจจุบันก็ระมัดระวังกั๋นอยู่ เดินตางมามันส่างซากั๋นไป เถิงแม้มันจะคงอยู่ก็ ได้ระมัดระวังกั๋น ป้องกั๋นกั๋นอยู่ตลอดเวลา ก๋านรับบริจาค และก๋านถวายตานก็มีพระอุโบสถ วัดสลีโสดาพระอารามหลวงจั๊นตี้ 1 เป๋นตี้ฮับศรัทธาญาติโยมตังหลายตี้มาร่วมบุญในก๋านบวชจาวเขา และก๋านบวชในปี๋นี้ก็ได้ก๋ำหนดเอาผู้บวชถวายเป๋นพระราชกุศลในโอกาสวันเฉลิมพระชนมพรรษาพระบาทสมเด็จพระเจ้าอยู่หัว 28 กรกฎาคม และถวายเป๋นพระราชกุศลแด่พระองค์พระบาทสมเด็จพระวชิรเกล้าเจ้าอยู่หัว และสมเด็จ องค์ภา เพื่อหื้อได้เป๋นบุญกุศล หื้อต้านได้หายพระประชวร ได้เป๋นร่มโพธิ์ร่มไทรของพระสงฆ์นิกรสืบไป ปี้น้องตังหลายตี้จะมาบวชก็จ๋ำนวน171 แต่ปัจจุบันนี้มีรายจื้อใบสมัคร 200 กว่าคน ถ้าหากมาพร้อมต๋ามรายจื้อนั้นก็คงจะถือว่าได้มีผู้สมัครบวช กั๋นล้นหลาม ในปี๋นี้ก็จะได้มา ลงทะเบียนรายงานตั๋วคัดกรอง โรค ระบาดตวย แล้วก็เตรียมพร้อมตี้จะเข้าสู่ระบบก๋านฝึกอบรม และก็ก๋านเข้าบวช หลังบวชแล้วก็จะมีก๋านอบรมพระนวกะแถม7 วัน นี่ก็เป๋นโครงก๋านตี้ ได้ทำกั๋นมาทุกๆ ปี๋ เพราะฉะนั้นในก๋านบวช ต้านสาธุชนก็มีโอกาสตี้จะได้ร่วมเป๋นเจ้าภาพ เป๋นผู้ได้ส่งเสริม หื้อกุลบุตรลูกหลานจาวเขาตังหมดตังมวล ได้มีโอกาสได้เข้าสู่ บรรพชาอุปสมบท เพราะฉะนั้นก๋านบรรพชาอุปสมบทนั้น พระพุทธเจ้าเปิ้นก็ได้ตรัสว่า เป๋นอานิสงส์พิเศษ เป๋นอานิสงส์พิเศษ อานิสงส์อย่างอื่น ก๋านสร้างวิหาร ถวายตานต่างๆ นานา ผ้ากฐิน ผ้าป่า ก็เป๋นอานิสงส์สำคัญ แต่อานิสงส์นั้นบุคคลตี้จะพึงได้ต้องโมทนาก่อน แต่ว่าก๋านบรรพชาอุปสมบทนี้ พิเศษตี้พระพุทธองค์เปิ้นได้ตรัสไว้ว่า สมมุติว่าลูกจายของต้านผู้ใดได้ออกจากคัพภะ ออกจากต๊องครรภ์มารดาวันนั้น ป้อแม่ก็จากกั๋น ลูกกับป้อแม่ย่อมบ่ฮู้จักกั๋น แต่เวลาตี้ได้อุปสมบทก๋านบรรพชานั้น ป้อแม่บ่ได้ทราบ แต่ป้อแม่ก็ย่อมได้อานิสงส์โดยสมบูรณ์ ได้อานิสงส์โดยตรง โดยสมบูรณ์ โดยเป๋นผู้หื้อกำเนิด เพราะฉะนั้นก๋านบรรพชาอุปสมบทก็จึงเป๋นอานิสงส์กุศลพิเศษกว่าก๋านทำบุญอื่นๆ ใด ศรัทธาญาติโยมตังหลาย บรรพชา ความหมายก็คือก๋านบวชเป๋นสามเณร ถ้าอุปสมบท ความหมายก็บวชเป๋นพระ บวชเป๋นพระ ต้านตี้บรรพชาในพระพุทธศาสนาเป๋นสามเณร พระพุทธองค์เปิ้นได้ตรัสว่า ต้านผู้บรรพชาเอง ก็คือเป๋นสามเณร ถ้าประพฤติปฏิบัติดี ก็เป๋นก๋านลงทุนซื้อสวรรค์ ถ้าปฏิบัติบ่ดีบ่งาม ก๋านบวชพระบวชเณรก็ถือว่าเป๋นก๋านซื้อนรก ซื้อนรกมาหื้อตั๋วเอง ต้านตี้บวชเป๋นสามเณรเข้ามาในพระพุทธศาสนาแล้ว ประพฤติปฏิบัติดีปฏิบัติชอบ ต๋ามระบอบพระธรรมวินัย สำหรับต้านผู้เป๋นเณรนั้น ก็ย่อมมีอานิสงส์ ถ้าเสี้ยงสังขาร ละโลกนี้ไป ต๋ายไปจากความเป๋นคน ถ้าจิตของต๋นมีกุศลธรรมดา บ่สามารถจะทรงจิตเป๋นฌาน ต้านผู้นั้นก็เสวยสุขบนสวรรค์ได้เถิง 30 กัป ถ้าหากทำจิตของต๋นเกือบเป๋นฌาน ได้ฌานสมาบัติ ต๋ายจากความเป๋นคน จะได้เกิดเป๋นพรหม มีอายุเถิง 30 กัป 30 กัณฑ์ เช่นเดียวกั๋น อายุเตวดาหรือพรหมย่อมมีก๋ำหนด บ่เถิง 30 กัป ก็จะหมายความว่าเมื่อหมดอายุแล้วก็จะเกิดเป๋นเตวดาใหม่ เกิดเป๋นพรหมใหม่อยู่บนสวรรค์นั้น ไปจ๋นกว่าจะเถิง 30 กัป หรือบ่าอั้นก็จะต้องเข้าพระนิพพานก่อนป้อแม่ของสามเณร ก็ย่อมได้อานิสงส์ 15 กัป อานิสงส์ 15 กัป เกิ่งนึ่งของสามเณร พุทธองค์เปิ้นได้ตรัสว่าบุคคลผู้มีบุญวาสนาบารมี ก็คือมีศรัทธาแก่กล้าตั้งใจ๋อุปสมบทในพระพุทธศาสนาเป๋นภิกษุสงฆ์ แต่ว่าเมื่อบวชแล้วก็ต้องปฏิบัติชอบประกอบด้วยคุณธรรม คือมีพระธรรมวินัยเป๋นสำคัญ ต้านตี้บวชเป๋นพระด้วยต๋นเองก็จะมีอานิสงส์อยู่เป๋นเตวดาหรือพรหม 60 กัป ป้อแม่ก็จะได้คนละ 30 กัป นี่เป๋นอานิสงส์พิเศษ แต่ถ้าว่าภิกษุสามเณรใดบ่ทำต๋ามคันลองกองธรรม ต๋ามบทบัญญัติในพระพุทธศาสนา ก็พึงทราบว่าเมื่อเวลาต๋ายก็มีอเวจีเป๋นตี้ไปเหมือนกั๋น ถ้าต๋ายไปก็มีอเวจีเป๋นตี้ไปเหมือนกั๋น อานิสงส์ตี้พึงจะได้ อานิสงส์ตี้พึงได้ใหญ่เพียงใด โต้ษก็มีเพียงนั้น ญาติโยมตังหลาย สำหรับผู้ตี้จ้วยในก๋านบวช ก๋านบรรพชาอุปสมบทในพระพุทธศาสนา ก็คือบำเพ็ญกุศลร่วมกับเปิ้น ด้วยจตุปัจจัย มากพ่องน้อยพ่อง ต๋ามเจตนาศรัทธามี ได้ขวนขวายในกิจในก๋านในงานบวชพระบวชเณร เป๊กตุ๊บวชพระ อย่างนี้ พระพุทธองค์เปิ้นก็กล่าวว่าต้านผู้นั้นก็จะมีอานิสงส์เหมือนกั๋น ได้มีอานิสงส์เสวยความสุขอยู่บนสวรรค์ หรือในพรหมโลกคนละ 8 กัป อานิสงส์กุศลบุญราศีตี้จะพึงได้สำหรับต้านผู้เป๋นเจ้าภาพ ในก๋านบวชพระเป๊กตุ๊ บวชพระบรรพชาอุปสมบท ในฐานะคนตี้บวชบ่ได้เป๋นลูกเป๋นหลานของตั๋วเก่า บ่ได้เป๋นคนบวช บ่ได้เป๋นลูกเป๋นหลานของตน แต่ว่าเป๋นผู้จัดก๋าน ได้จ้วยก๋านจ้วยงานสรงขงขวายในก๋านเป๊กตุ๊บวชพระบรรพชาอุปสมบทหื้อ อันนี้พระพุทธเจ้าเปิ้นก็กล่าวว่า ต้านผู้ตี้ได้เป๋นแม่ก๋านแม่งานจัดบวชก็มีอานิสงส์อยู่ ได้อานิสงส์ 12 กัป จะมีผลลดหลั่นซึ่งกั๋นและกั๋น ก๋านตี้นำเอาอานิสงส์บรรพชาอุปสมบทกุลบุตรไว้ในพระพุทธศาสนา ต้านพุทธบริษัทได้ทราบได้หันก็หันว่าต้านตังหลายจะได้เข้าใจ๋ในก๋านกิ๋นก๋านตานตี้เป๋นกำสอนของพระพุทธเจ้า และก็ประก๋านนึ่ง ก๋านจะเป๊กตุ๊บวชพระเอาลูกเอาหลานเข้ามาในพระพุทธศาสนา ส่วนใหญ่ก็บ่ได้ตั้งใจ๋จะเอาบุญ อาจจะถือเอากั๋นไปต๋ามประเพณีตี้สำคัญ เป๋นต๋ามประเพณี พอเริ่มก๋านเริ่มงาน อาจจะมีก๋านฆ่าสัตว์ตัดจีวิต เอามาเลี้ยงมาดูมาจ้วยก๋านจ้วยงานต๋ามภาษาฆราวาสชาวบ้าน ก็เพราะว่าทำกั๋นไปต๋ามประเพณี ก็ได้จื้อว่ามาเป๋นก๋านทำบุญไปต๋ามประเพณี ถ้าเฮาได้ละเลยสิ่งเหล่านี้ไป ก็เป๋นเจตนาตี้บ่ดี ถือว่าเป๋นก๋านทำในเบื้องต้นของเรื่องปาปกรรม ตี้พระพุทธองค์ได้กล่าวว่าจิตเป๋นอกุศล กุศลใดๆ ตี้ตนกึ๊ดว่ามันจะทำ ก็บ่ปรากฏเกิดขึ้น เพราะฉะนั้นในก๋านในงานใดถ้าเฮาได้บำเพ็ญกุศลบุญญาราศีหื้อปรากฏเป๋นผลดี ก็ขอหื้อก๋านนั้นเป๋นก๋านตี้บำเพ็ญกุศลตี้แต๊จริง เว้นจากกรรมอกุศลตังหลาย งดสิ่งชั่วตี้บ่ดีบ่งาม ตั้งใจ๋บำเพ็ญเป๋นกุศลเป๋นบุญญาราศี กุลบุตรตี้ได้บวชในพระพุทธศาสนา ได้ประพฤติปฏิบัติชอบ ได้ผ่องใสในธรรม ต้านผู้นั้นก็ถือว่าจิตใสปราศจากอารมณ์ตี้เป๋นกิเลส ต่อมาปฏิบัติต๋ามกำสั่งกำสอนของพระสัมมาสัมพุทธเจ้า ได้เจริญสมถกรรมฐาน วิปัสสนากรรมฐาน ได้อารมณ์จื้นบานในธรรม ได้ธรรมปีติ ปีติธรรม เป๋นธรรมปีติ ยินดีในก๋านปฏิบัติความดีในพระธรรมวินัย ยินดีในก๋านเจริญสมถะวิปัสสนากรรมฐาน อานิสงส์ก็เกิดขึ้นกับตั๋วต้านตี้เข้าบวชในพระพุทธศาสนา พระพุทธองค์ได้เปรียบไว้ว่าต้านผู้อุปสมบท บรรพชาอุปสมบทในพุทธศาสนาแล้ว วันนึ่งทำจิตใจ๋ว่างจากกิเลสเพียงวันละชั่วขณะจิตเดียว เวลานอกนั้นก็ฟุ้งซ่านไปต๋ามอารมณ์ต่างๆ แต่พยายามควบคุมก๋ำลังใจ๋ บ่หื้อพลาดพลั้งจากพระธรรมวินัย ต้านผู้นั้นบวชเข้ามาแม้แต่วันเดียวก็ย่อมมีอานิสงส์ดีกว่าพระตี้บวชเข้ามาในพระพุทธศาสนาถึง 100 ปี๋ มีศีลบริสุทธิ์แต่บ่เคยได้เจริญจิตตภาวนา ทำจิตหื้อว่างจากกิเลสวันนึ่งชั่วขณะจิตเดียว รัศมีก๋ายก็เกิดสว่างไสวกว่าผู้ตี้ได้ประพฤติปฏิบัติอย่างนี้ ก๋านอุปสมบทกับบรรพชาเป๊กตุ๊บวชพระในพระพุทธศาสนา ก็ย่อมเป๋นปัจจัยตี้จะได้เข้าเถิงพระนิพพาน และก็มีอานิสงส์เป๋นสามัญญผล มีผลตี้เสมอกั๋น คนตี้บวชในพระพุทธศาสนาก็จะลูกผู้ดี เป๋นลูกคนตุ๊กข์ยากเย็นเข็ญใจ๋ ก็มีสิทธิ์เสมอเปียงกั๋นในสิกขาบทตี้จะต้องประพฤติปฏิบัติ และถือในก๋ำหนดของพระพุทธศาสนา ปฏิบัติต๋ามคันลองของธรรม เหมือนเดียวกั๋นหมด ถ้าพระเปิ้นถามว่า ถ้าพระพวกนั้นจะทำบุญบวชพระบ้าง ตี้ตั๋วเองก็บวชและทำบุญด้วย จะมีอานิสงส์เหมือนญาติโยมก่อ ถ้าพระสงฆ์องค์เจ้าจะทำบุญในก๋านบวช ถ้าเปิ้นทำบุญ ต้องทำบุญก่อนตี้เขาจะบวช นั่นก็หมายความว่า ขณะตี้บวชได้ร่วมบุญกุศล เป๋นก๋องกิ๋นก๋องตานเต้าใด ต๋ามตี้จะพึงตั้งใจ๋บวชพระตังหลาย ต้านพวกนั้นก็มีอานิสงส์ นอกจากตั๋วเอง 60 กัปแล้ว ก็จะมีอานิสงส์ได้เป๋นเจ้าภาพแถม 10 เอา 12 คูณจ๋ำนวนองค์ตี้บวชนี่ได้อานิสงส์ ได้อานิสงส์มากขึ้นแถม 12 เต้า ถ้าถามต้านว่า ถ้าพระตังหลายเหล่านั้นเมื่อบวชแล้ว จะฮู้อานิสงส์เมื่อบวชแล้ว เอาสตางค์มารวมในก๋านทำบุญบวชพระ ต้านบอกอันนี้บ่ใจ้ ในทำนองกองธรรมบ่ใจ้แล้ว แต่นั้นต้องเป๋นทานบารมีเรื่องปกติ ถ้าเป๋นสังฆทานไป อานิสงส์นับกัปบ่ได้ แต่มีความร่ำรวยทุกชาติทุกภพ อันนี้เป๋นเรื่องกำสอนในก๋านทำบุญในตางพระพุทธศาสนา บวชก็มีอานิสงส์มากมายตี้พระพุทธองค์ได้ตรัสไว้ในก๋านบรรพชาอุปสมบท ในอเนกประก๋าน ได้ไว้มากมาย ทาสัสสะ อานันทะ ดูก่อนอานนท์ บุคคลใดมีศรัทธาบรรพชาเป๋นทาสกรรมกร หื้อเป๋นสามเณร หรือสามเณรมีอานิสงส์ 4 กัป 4 กัณฑ์ บวชเป๋นภิกษุ หรือภิกษุณีมีอานิสงส์ 8 กัป 8 กัณฑ์ และถ้าอุปสมบทจะได้อานิสงส์ 16 กัป 16 กัณฑ์ หากอุปสมบทได้อานิสงส์ 32 กัป 32 กัณฑ์ ถ้าอุปสมบทตนเองในพระพุทธศาสนาด้วยศรัทธาเลื่อมใส ก็จะได้อานิสงส์ถึง 64 กัป บุคคลใดได้บรรพชาลูกตนก็ดี เอาลูกคนอื่นมาบวชก็ดี ก็จะบ่ไปสู่อบายภูมิ พุทธเจ้าเปิ้นได้ตรัสแก่พระอานนท์ ดังตี้จะได้หันจาก มีแม่ญิงผู้นึ่ง เขามีลูกอยู่คนเดียว เป๋นลูกจาย ลูกจายเขาขอไปบวช แม่บ่หื้อบวช ลูกจายก็หนีไปบวช อยู่มาวันนึ่ง แม่ของสามเณรนั้นออกจากบ้านไปแต่เจ๊า ออกจากบ้านไปแต่เจ๊าตรู่ เพื่อไปหาหลัวหาฟืน แม่สามเณรนั้นหาฟืนได้ปอสมควรแล้วก็กลับบ้าน ปอมาเถิงก๋างตาง ระหว่างตางก็ได้พักอยู่ใต้ต้นไม้หลวงต้นนึ่ง แล้วก็นอนพักม้อยหลับไป เกิดนิมิตฝันว่าไปปะถาม ไปปะใส่พญายมราช แล้วก็พญายมราชก็ถามว่า ถามแม่ญิงคนนั้นว่า เธอได้ทำบุญหรือว่าบ่ได้ทำอันใดเลย เมื่อในตี้ผ่านมานั้น แม่ของสามเณรนั้นก็ตอบว่า ข้าพเจ้าก็บ่ได้ทำบุญอย่างใดเลย พญายมราชทราบแล้วก็จับเอาผู้หญิงคนนั้นไปนรก ไปตี้หม้อเปลวไฟนรก ก็ได้หันไฟนรกลุกโพลง ก็ถามพญายมราชว่า ไฟเปลวไฟแดงนั้นเป๋นอย่างใด พญายมราชว่า อันไฟแดงนั้นก็เป๋นไฟนรก ไฟหม้อนรก แม่ญิงก็จึงบอกว่า เหมือนกับผ้าจีวรของลูกชายของข้าพเจ้าตี้ได้บวชเป๋นสามเณรนั้นแล ตั้งแต่นั้นนางก็เลื่อมใสในพระพุทธศาสนา เฝ้าปฏิบัติสามเณรลูกชายของตน บ่ได้ขาดจากนางไป ได้ต๋ายไปต๋ามอายุขัยก็ไปเกิดในสวรรค์ นางได้หลับไปฝันไปเถิงพญายมราช เปิ้นก็ป่อยหื้อนางได้กลับฟื้นขึ้นมาในฝันของนางนั้น นี่ก็เป๋นเรื่องนึ่งตี้เกิดขึ้นในครั้งอดีต ตี้เกี่ยวกับอานิสงส์ บ่ได้เจ เจตนาได้กิ๋นได้ตานอย่างเพียงแต่ลูกชายได้เข้าบวช ไฟนรกก็บ่สามารถตี้จะมาไหม้มาเผาได้ด้วย เป๋นอานิสงส์ตี้ได้เหาะได้เกาะชายผ้าเหลือง ผ้ากาสาวพัสตร์ของลูกตี้ได้บวชเป๋นสามเณร เพราะฉะนั้นอานิสงส์ก๋านบวช อานิสงส์ของก๋านบวชนั้นได้เป๋นประโยชน์ต่อผู้บวช เป๋นอานิสงส์ต่อผู้บวชนึ่ง และประโยชน์ของญาติตังหลาย มีป้อมีแม่เป๋นต้นตี้จะได้ฮับนึ่ง ประโยชน์ตี้เปิ้นมนุษย์สัตว์โลกตังหลายพึงจะได้ฮับ ตลอดเถิงพระพุทธศาสนา จะได้ฮับร่วมกั๋นนี้ก็เป๋นสามประก๋านของอานิสงส์บวช อานิสงส์ตี้นึ่งตี้ว่าในส่วนตั๋วนั้นต้องได้ฮับอะหยังตี้เป๋นใหม่ เป๋นสิ่งตี้ดี สิ่งตี้ใหม่ๆ เข้ามาในชีวิต ตี้ดีตี้สุดของเขา ก็คือหื้อได้มีก๋านบรรพชา บวชเฮียนปฏิบัติ หื้อได้ผลต๋ามบทบัญญัติพระวินัย แล้วก็บวชจริงได้ผลจริง ในระหว่างตี้บรรพชาอยู่ ได้สิ่งตี้ดีตี้สุดตี้เขาควรจะได้ ก็คือเรื่องของพระธรรมตี้ทำหื้อบุคคลป๊นจากความตุ๊กข์ นี้เป๋นประโยชน์ส่วนตั๋วของผู้บวชตี้ได้กับเขา สอง ญาติตังหลายมีป้อมีแม่เป๋นต้น ตี้จะได้ฮับอานิสงส์ในก๋านตี้ได้หื้อลูกเต้าหรือได้ร่วมบวชลูกเต้าของต๋น กุลบุตรของต๋น ปฏิบัติด้วยจิตใจ๋บริสุทธิ์ ลูกหลานเข้าบวชแล้ว ป้อแม่ก็มีปีติปราโมทย์ในธรรม นำเข้าสู่พระพุทธศาสนา ก๋านบวชของลูกก็จะทำหื้อมีอะหยังดีๆ เกิดขึ้นหลายประก๋าน ป้อแม่ก็จะมีศรัทธาในพระพุทธศาสนามากขึ้น เป๋นญาติธรรมของพระพุทธศาสนา เกิดขึ้นกับจิตกับใจ๋ และก็ได้หื้อลูกตี้ได้บวชนั้น ได้สืบทอดอายุพระพุทธศาสนา อานิสงส์ก็เกิดขึ้นกับป้อกับแม่ตวย และอานิสงส์ส่วนตี้สาม ก็คือมนุษย์เตวดาสัตว์ตังหลายตังปวง ตี้ได้เกิดขึ้นในพระพุทธศาสนานั้น ก็ได้สืบทอดอายุพระพุทธศาสนาเป๋นศาสนสัมพันธ์กั๋น ศาสนาก็ยังปรากฏอยู่บนโลกนี้บ่สูญหายไป ด้วยเข้ามาบวชในพระพุทธศาสนา เพราะฉะนั้นเราทำศาสนาหื้อเกิดขึ้นอยู่ในบนโลก ก็คือทำประโยชน์แก่สัตว์ตังหลายตังปวง ศาสนาก็จะมีอายุยืนยาวนานไปบ่สูญหายไป ก็เป๋นส่วนตี้สามของอานิสงส์ของก๋านบวช เพราะฉะนั้นคนบวช มีคนบวช คนเฮียน มีคนปฏิบัติถูกต้อง มีคนได้ผลของก๋านปฏิบัติ ทั้งหมดนี้ตี้เฮาเรียกว่าปริยัติ ปฏิบัติ ปฏิเวท เป๋นภาษาบาลี เฮาควรจะได้ขอบใจ๋คนตี้ล่วงลับไปแล้ว ตี้เปิ้นได้สืบอายุพระพุทธศาสนามาเถิงเฮา เฮาต้องจ้วยกั๋นสืบพระพุทธศาสนาต่อไป เถิงแม้เฮาจะบวชระยะเวลาสั้น หรือบวชไปจ๋นยาวนาน และเฮาบวชในช่วงสั้น พอเฮาสึกไป เฮาก็ได้คุณธรรมติดตั๋วของเฮาไป เอาไปใจ๊ในชีวิตประจ๋ำวันตวย สำหรับคนตี้บวชในระยะสั้น ส่วนตี้บวชในระยะยาวก็ พระพุทธศาสนาก็ยังมั่นคงสืบชั่วอายุกาลไป เพราะฉะนั้นประก๋านอานิสงส์ของก๋านบวชได้แบ่งออกมาอีกสองประก๋านก็คือ นึ่ง อานิสงส์หลักก็ได้เกิดขึ้นกรณีของผู้ตี้หมดกิเลส ได้สำเร็จเป๋นพระอรหันต์ ก็จะได้มีอานิสงส์หมดตุ๊กข์เก่า ตุ๊กข์ใหม่ก็บ่เกิดขึ้น เป๋นเนื้อนาบุญอันประเสริฐของมนุษย์ตังหลาย ตี้ได้ทำบุญหื้อตาน ได้ถวาย ได้สักการะ สอง มามองเถิงด้านคุณธรรมของคนบวช ทำหื้อตั๋วเองเป๋นผู้มีความบริสุทธิ์ ก๋ายวาจ๋าใจ๋ จะได้น้ำใจ๋งาม เรียกว่าเป๋นคนมีน้ำใจ๋ และเป๋นคนมีปัญญา นี่อานิสงส์หลักของก๋านบวช อานิสงส์ ตี้เป๋นสิ่งตี้พลอยได้ต๋ามมา อานิสงส์ตี้เกิดขึ้นกับคนอื่น ป้อแม่ได้มีโอกาสใกล้ชิดในพระพุทธศาสนา ได้อาบน้ำฟังธรรม เข้าใกล้ลูก ได้บวชในพระพุทธศาสนา แม้สึกออกไปแล้ว ครอบครัวก็เป๋นสุข เพราะได้ฮับสิ่งตี้เป๋นคุณธรรมตี้ได้สืบทอดมาจากในก๋านบวช บ่ได้ไปสู่อบายมุข และประเทศชาติก็จะได้คนตี้มีคุณธรรมเกิดขึ้น เป๋นพลเมืองดีเพิ่มขึ้น ถ้าเป๋นอานิสงส์ในตางธรรมก็จ้วยกั๋นสืบทอดอายุพระพุทธศาสนา อันนี้ก็เป๋นเรื่องราวของก๋านบวช อานิสงส์ตี้เพิ่งจะเกิดได้เกิดมี ก็ได้นำเอามาอู้จ๋าหื้อต้านศรัทธาปี้น้องคนฟังตังหลายตี้ได้สดับฮับฟังอยู่ และก็ได้ร่วมมาเป๋นเจ้าภาพในก๋านบวชของวัดสลีโสดาพระอารามหลวงในปี๋นี้ตวย ก็ปะกั๋นสักกำก่อนเนาะ ได้เสียงคีตธรรมในก๋านพักช่วงต๊ายรายก๋านนี้ก่อนเนาะ ศีลธรรมค้ำจุน มีทุนเลี้ยงชีวิตได้ ไม่ฟุ้งเฟ้อเกินไป ไม่หลงใหล ไม่สุงสิง น้ำทิพย์พระธรรม ดับไฟหัวใจสงบนิ่ง ทำอะไรทำให้จริง ทำอะไรทำให้จริง พระธรรมไม่ทิ้งผู้ประพฤติธรรม ศีลธรรมค้ำจุน หมุนทวนกระแสหัวใจ แหวกว่ายสายธารไหล ฟื้นเอาไว้น้ำแห่งกรรม ตื่นเถิดชาวพุทธ ช่วยกันหยุดลัทธิอธรรม ทำดีต้องรีบทำ ทำดีต้องรีบทำ ชีวิตเพลี่ยงพล้ำจะทำไม่ทัน ศีลธรรมค้ำจุนโลก หายเศร้าโศก หายโรคภัย หายเคราะห์เสนียดจัญไร อยู่อย่างไม่หวาดหวั่น พัฒนาจิต คิดปัจจุบัน ให้รู้เท่าทัน เรื่องร้ายเรื่องดี ความชั่วใดๆ อย่าให้มาเป็นใหญ่ อย่าให้มาข่มขี ร่วมแรงร่วมใจกล้าหาญ ฝึกตนทุกด้านสร้างบารมี คัดค้านสิ่งไม่ดี ชดใช้หนี้เวรกรรม บุญคุณทดแทน ความแค้นต้องให้อภัย ผิดพลาดต้องแก้ไข ไม่ถือว่าใครเป็นศัตรู บูรพาคณาจารย์ ท่านอาจหาญไม่มีใครสู้ ดินกลบหน้าให้ทุกคนดู ดินกลบหน้าให้ทุกคนดู สูงสุดคืนสู่สามัญ ศีลธรรมค้ำจุนโลก หายเศร้าโศก หายโรคภัย หายเคราะห์เสนียดจัญไร อยู่อย่างไม่หวาดหวั่น พัฒนาจิต คิดปัจจุบัน ให้รู้เท่าทัน เรื่องร้ายเรื่องดี ความชั่วใดๆ อย่าให้มาเป็นใหญ่ อย่าให้มาข่มขี ร่วมแรงร่วมใจกล้าหาญ ฝึกตนทุกด้านสร้างบารมี คัดค้านสิ่งไม่ดี ชดใช้หนี้เวรกรรม เกิดเป็นคนนั้นยากจริงนา พบพุทธศาสนา ยิ่งแสนยากเย็น คนไทยโชคดีที่สุดแล้ว มีแก้วสามดวงงามเด่น มีวัดซึ่งเป็นนาบุญยิ่งใหญ่ มีศาสนาพุทธประจำชาติไทย อยากหล่ออยากสวย เราต้องรักษาศีล อยากมีอันจะกิน ต้องหมั่นทำบุญทำทานเอาไว้ เข้าวัดสวดมนต์ ฝึกฝนสติให้ว่องไว รีบทำตอนที่เราทำเองได้ อย่ารอจนตายถึงเข้าวัดวา เข้าวัดยามเป็น จะได้เห็นแต่น้ำใจ เข้าวัดยามตาย จะได้เห็นแต่น้ำตา ก่อนจะสายเกิน ขอเชิญมาใช้ชีวิตให้คุ้มค่า เจริญทานศีลภาวนา สั่งสมบารมีไว้ ทำบุญตอนที่ยังมีชีวิต ย่อมดีกว่ารอ เขาอุทิศบุญให้ อย่ามัวหลงเพลินเดินห่างวัด ตัวอย่างชัดๆ มีมากมาย เข้าวัดตอนตายสายเกินแก้กรรม เข้าวัดยามเป็น จะได้เห็นแต่น้ำใจ เข้าวัดยามตาย จะได้เห็นแต่น้ำตา ก่อนจะสายเกิน ขอเชิญมาใช้ชีวิตให้คุ้มค่า เจริญทานศีลภาวนา สั่งสมบารมีไว้ ทำบุญตอนที่ยังมีชีวิต ย่อมดีกว่ารอ เขาอุทิศบุญให้ อย่ามัวหลงเพลินเดินห่างวัด ตัวอย่างชัดๆ มีมากมาย เข้าวัดตอนตายสายเกินแก้กรรม เข้าวัดยามเป็นผลบุญหนุนนำ เข้าวัดยามเป็น จะได้เห็นแต่น้ำใจ เข้าวัดยามตาย จะได้เห็นแต่น้ำตา ก็มาเถิงต๊ายรายก๋านสาระธรรมยามบ่าย เสียงธรรมวัดสะหลีโสดาพระอารามหลวง โดยอาตมาภาพต้านพระครูปัญญาสังฆการ หรือต้านพระครูพรหมินทร์ ได้มาปะมาปบปี้น้องต้านคนฟังตังหลาย อู้เถิงเรื่องก๋านบวช ก๋านบรรพชาอุปสมบท ในพระพุทธศาสนา ได้บวชแล้วก็ได้มีอานิสงส์ ก็ย้ำแถมกำว่าอานิสงส์ได้จ๋ำแนกเป๋นประเภทใหญ่ๆ ได้อยู่สามประเภท ก็คือ นึ่ง อานิสงส์ตี้จะเปิงได้แก่คนบวช อานิสงส์ตี้จะพึงได้แก่ตั๋วคนบวชเอง สอง อานิสงส์ตี้จะพึงได้แก่คนอื่น มีป้อมีแม่เป๋นต้น สาม อานิสงส์ตี้พึงจะได้แก่พระพุทธศาสนา นี่เป๋นสามประเภทใหญ่ๆ อานิสงส์ตี้คนบวชจะได้เอง ก็หมายถึงว่าถ้าบวช ในก๋านบวชนั้นยังบ่มีก๋ำหนดสึกขาลาเพศเตื้อ ได้ประพฤติปฏิบัติธรรมไป ย่อมจะได้ธรรมะ หรือว่าก๋านตี้จะได้ศึกษาแล้วได้ป๊นในก๋องตุ๊กข์ ไฟกิเลส ไฟตุ๊กข์ตังหลาย หรือเรียกว่าอาจจะเข้าสู่นิพพานได้ ก็ได้เป๋นอานิสงส์ตี้หื้อกับคนบวชเองตี้จะพึงได้ ถ้าได้บวชในระยะสั้นก็ได้ธรรมะ ได้คุณธรรมเกิดขึ้นกับตั๋วเอง บวชยาวไปก็ย่อมได้ดวงต๋าหันธรรม นี่ก็จะเกิดขึ้นกับตั๋วผู้บวช บวชชั่วคราว บวชต๋ามประเพณี ก็จะได้เฮียนฮู้ ได้ปฏิบัติต๋นใก้ชิด ได้ชิมลิ้มรสของธรรมะในพระพุทธศาสนา เป๋นเครื่องหื้อป๊นตุ๊กข์เต้าตี้ต๋นจะปฏิบัติได้ และในตี้สุดหากได้สึก ได้กาลเพศไปก็จะมีคุณธรรมติดตั๋วไป และก็จะเป๋นผู้นำครอบครัวตี้ดี อานิสงส์ตี้จะได้พึงแก่คนอื่น ก็คือป้อแม่ ได้ตอบแตนคุณป้อคุณแม่ และก็จะได้หื้อป้อแม่นั้นได้ฮับบุญกุศลกับเฮาตี้ได้บวช ตี้เป๋นผู้หื้อก๋ำเนิดเฮามา เป๋นผู้มีพระคุณต่อเฮา เพราะฉะนั้น ได้บวชทดแทนคุณป้อคุณแม่ ผู้มีบุญ ญาติปี้น้องตังหลายก็จะได้ฮับส่วนบุญกุศล บ่มีอะหยังตี้จะตอบแทนตี้ดียิ่งไปในก๋านบวชในพระพุทธศาสนา ได้ฮับความดีความงามในหลักธรรมกำสอนของพระพุทธเจ้า และลูกเต้าตังหลายถ้ามีโอกาสได้บวชแล้วก็เป๋นสิ่งตี้หื้อเฮานั้นฟูมฟักฮักในคุณป้อคุณแม่ หื้อป้อหื้อแม่ได้บุญกุศลกับเฮา บวชก็เป๋นโอกาสตี้ดีตี้สุด และเฮาได้ศึกษา ได้ประพฤติปฏิบัติ ตั้งหน้าตั้งต๋า ทำจริงก็จะได้ผลบุญนั้นเกิดขึ้นกับตั๋วเฮา และในตางพระพุทธศาสนาตี้จะได้ฮับอานิสงส์ได้บวชแล้ว ก็ได้สืบทอดอายุพระพุทธศาสนา บ่หื้อเสื่อมหื้อสูญหายไป เพราะฉะนั้นก๋านบวชก็เป๋นสิ่งตี้มีคุณประโยชน์มากมาย ในตางพระพุทธศาสนา ก็อนุโมทนากับเจ้ามูลศรัทธาผู้ตี้ได้สมัครบวชในโครงก๋านบวชจาวเขาปี๋นี้ตวย และต้านผู้ได้สนับสนุนเป๋นเจ้าภาพ ได้อานิสงส์ ได้ร่วมบุญกุศลตวยกั๋น ขอหื้อต้านได้บุญได้กุศล ได้ร่วมกิ๋นร่วมตานกั๋นไป ดังตี้กล่าวในเรื่องของก๋านบวช อานิสงส์บวชตี้ได้กล่าวมาในข้างต้น แหม 3-4 วัน วันตี้ 15 ถ้าหากคณะพระธรรมจาริกได้ฟังในทีวีออนไลน์วัดฝายหินตี้ได้ถ่ายทอดสดนี้ไป ก็ขอได้นำกุลบุตร ลูกหลานผู้บวชได้มารายงานตั๋ว ตั้งแต่วันตี้ 15 เป๋นต้นไป ก็จะเริ่มก๋านฝึกอบรม 15 กรกฎาคม 2566 ขอหื้อนำเอาผู้บวชมารายงานตั๋วลงทะเบียน ตรวจวัดคัดกรองในก๋านฮับสมัคร วันตี้ 15 เป๋นวันสุดท้ายในก๋านฮับสมัคร เพราะจะต้องลงทะเบียนบัญชีหื้อชัดเจน หลังนั้นจะบ่ฮับแล้ว เพราะฉะนั้นฝากคณะพระธรรมจาริก หรือว่าศูนย์พัฒนาชาวเขาประจ๋ำจังหวัดทุกท่าน ได้นำเอาผู้บวชมาส่งตี้วัดศรีโสดา นำเอกสารหลักฐานมาตรวจวัดคัดกรองกั๋นตี้วัดศรีโสดา หื้อเรียบร้อย ได้บัญชีตั๋วเลขตี้ชัดเจนวันสุดท้าย ก็คือวันตี้ 15 กรกฎาคม 2566 ตี้จะเถิงนี้ เพราะฉะนั้นขอฝากไปเป๋นกระบอกเสียงนี้ไปกับปี้น้อง ต้านสาธุชน คนฟังตังหลายตวย ตี้ได้สดับฮับฟัง ก็ต้านพระธรรมจาริกตี้ได้ตั๊กทายเข้ามา มีพระอาจ๋ารย์อ๊อด สาวงศ์ จากวัดพระธรรมจาริกแม่สาร อำเภอศรีสัชนาลัย จังหวัดสุโขทัย ก็เอาคนบวชมาส่งเน่อ พระอาจ๋ารย์อ๊อด สาวงศ์ ต้านพระอาจ๋ารย์มหาสรัญกร ปิยะสีโล หัวหน้าศูนย์อบรมศีลธรรม จังหวัดละปูน ก็นำเอาคนบวชมารายงานตั๋ววันตี้ 15 นะครับ ฝากกระบอกเสียงนี้ต้านอาจ๋ารย์พระมหาสรัญกรตวยเน่อ วันนี้ก็ขออนุโมทนากับทุกท่าน ก็หมดเวลาในก๋านบรรยายสารธรรมในภาคบ่ายวันนี้ ก้อยปะก้อยปบกั๋นเมื่อค่ำยามเย็น เวลา 17 นาฬิกาเถิง 18 นาฬิกา เสียงธรรมวัดศรีโสดา พระอารามหลวง ต้านพระครูปัญญาสังฆการ หรือต้านพระครูพรหมินทร์ ก็ขอล่ำลากั๋นไปในช่วงบ่ายนี้ก่อน ขอความสุขสวัสดี จงมีแก่ต้านสาธุชนตังหลายจุผู้จุคน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง